কিন্তু একটা চুরর ফুয়া, একটা বেশ্যার দালালর ছেলে যদি নেতা অই যায়, তাহলে তার চরিত্র কিতা থাকবো? হাতি ঘোড়া গেল তল, রাশেদ বলে কত জল। এ হালার ফুয়া এই যে রাশেদ, আজকে যদি আমরা চেয়ারম্যান না অইয়া এই জাগাত শেখ হাসিনা অইতা, তাইলে তারা কিতা করলো? এখন পরিবর্তন অর না, এই যে যেথায় যেথারে গাইল দিলাই, প্রধানমন্ত্রীরে গাইল দিলাই, অমুকরে গাইল দিলাই, এই কালচারটা কিন্তু আমরা আশা করছিলাম না। আশা করছিলাম না এই কারণে, বিগত সরকারর আমলো আমরা দেখছি একটা জিনিস, কিছু রাজনীতি আছিল, কিছু রাজনৈতিক ভাষা আছিল, কিন্তু ইদানিং কিছু ইয়াং লিডারশিপ, যারারে দিয়া আশা করা গেছিল, এরার মুখটা এত খারাপ, অরাজনৈতিক ভাষা ব্যবহার করে। এবং ইদানিং সবচেয়ে বড় কালচার যেটা শুরু অইছে, যে আমি অমুকরে গাইল দিলে, বড় নেতারে গাইল দিলে আমি বড় নেতা অইমু। যেমন চেয়ারম্যানরে গালিগালাজ করছে, যে গালিগালাজ করছে, তার যে আব্বা, সে যে দল করে, এই ব্যক্তি বাংলাদেশর সবচেয়ে প্রথম সাতটা মার্ডার অইছে, কোহিনূর মার্ডার, সেই মার্ডার কেসর 1 নম্বর আসামি, ছাত্রলীগর সবচেয়ে বড় ক্যাডার আছিল শফিউল আলম প্রধান। তে বাপ যেলা ফুয়া অলা। একটা কথা আছে না নি, হাতি ঘোড়া গেল তল, রাশেদ বলে কত জল। এ হালার ফুয়া এই যে রাশেদ, আমি তারে ওই যে আমরা নেতাকর্মী হয়তো কিছু বিক্ষুব্ধ অইয়া গেছইন তার ভাষা বা তার জল। আজকে যদি আমরা চেয়ারম্যান না অইয়া এই জাগাত শেখ হাসিনা অইতা, তাইলে তারা কিতা করলো? আজকে আমি এখন আরেক কথাত যাইরাম, যেমন আমরা মির্জা আব্বাসর কথা। এই ভদ্রলোকরে গালিয়াইতে গালিয়াইতে এবং এমন একটা অবস্থা করছে, মির্জা আব্বাসর এত কর্মী প্রোটেক্ট করলেও মির্জা আব্বাস খুনর আসামি অইযিবা। একটা গ্রুপে ওটা চাইছিল যে তানরে গালিয়াইতে গালিয়াইতে একটা পর্যায়ে মির্জা আব্বাসর কর্মী অকল কন্ট্রোল থাকতো নায়, কিন্তু মির্জা আব্বাসর ধৈর্য তো আছিল। তারপরে মির্জা আব্বাসের যে, তার যে এই বিশাল যে কর্মী বাহিনীরে কন্ট্রোল রাখছে ভদ্রলোকে, এটাই যথেষ্ট। এবং মানসিকভাবে এত মানে বিপর্যস্ত অইতে, আমার মনে হয় আব্বাসর রাজনীতির জীবনে এই ধরনর অত বিপদো পড়ছিল না ভদ্রলোক। এখন প্রশ্ন অইল, আগে জানতাম রে ভাই, পুলিশও নিতে অইলে সবচেয়ে পয়লা দেখতো তান আব্বা চুর আছলা নি। মিয়া সাব নিতে অইলে তান গলা, তান টাইটেল, তান চেহারা। তে ইদানিং এমন একটা অবস্থা অইছে রাজনীতি আকি, একটা গ্রামর একটা কৃষকর ছেলে, একটা কৃষকর ছেলে আমি খুব সম্মান করি, বড় বড় অফিসার অকল আছে, কিন্তু একটা চুরর ফুয়া, একটা বেশ্যার দালালর ছেলে যদি নেতা অই যায়, তাহলে তার চরিত্র কিতা থাকবো? কিতা থাকতে পারে তার চরিত্র? তার বাপে খেলার মাঠ দখল করিলায়, এ বড় নেতা, তার বাপে জোর করিয়া কন্ট্রাক্টরি।